มาเบิ่งแนวอยู่แนวกินค่ะพี่น้องค่ะ มื้อนี้ลุงกับป้ามากินข้าวค่ะ นี่ๆๆ ผู้อยากกินปลา ลุงกับป้ามากินข้าวนำค่ะ มื้อนี้เพิ่นมีแนวกินมาสู่กินพี่เนี่ย ได้แนวแซ่บๆ ก็อยากเอามาสู่น้องสู่นุ่งกินค่ะ มาเบิ่ง มาเบิ่ง มึงเนี่ย มึงเนี่ย มึงน่ะ ยกมาเบิ่งดู นี่ ของแซ่บพี่น้องค่ะ เอ้ย ของแซ่บอีสาน คันเพิ่นได้ของแซ่บเพิ่นก็คิดฮอดแม่ คิดฮอดน้องแหละค่ะ ก็เอามาสู่กินละจ้า มื้อนี้สิตำป่นค่ะ นี่เพิ่นเด็ดปีกค่ะ เวลาเฮาสิเฮ็ดกินเนาะ เพิ่นก็สิเด็ดปีกออกค่ะ นี่ นี่ป้าสิเด็ดปีกค่ะ ของแซ่บอีสานบ้านเฮา หากินยากเด้อ โอ้ย ห้องแซวๆ นี่ห้องแซวๆ โอ้ย นี่ค่ะ เอาสิมาเด็ดปีกออกแบบนี้แหละค่ะ นี่สดๆ เลยค่ะพี่น้องค่ะ สดๆ จ้า แล้วก็ยังมีอีก นี่ค่ะ เมนูที่ขาดบ่ได้จ้าพี่น้องค่ะ เมนูที่ขาดบ่ได้ค่ะ ตำหมากหุ่ง เบิ่งแน่ อู้ย หมากหุ่งกับหมากหุ่งแท้ๆ ค่ะพี่น้องค่ะ หน่วยบักใหญ่ๆ ป๊าด ตำหมดนี่กินหมดคุ้มค่ะ เบิ่งมะเขือเขือป้าจ้า อันนี้นะ มันเกิดเอง เพิ่นหว่านเม็ดมันไป บ่แม่นหว่านเม็ดค่ะ อันอยู่ในหลังบ้านเพิ่น เวลาเพิ่นเฮ็ดแนวอยู่แนวกินก็โหยไป เกิดเองค่ะ เบิ่งแน่ ป๊าด สดๆ ค่ะพี่น้องค่ะ น่ะ สดๆ ใส่ตำบักหุ่ง แซ่บแซ่บ อุ้ย ยังอีกแบบหนึ่ง กินกับตำบักหุ่ง เมนูหนึ่งค่ะ กินกับตำบักหุ่ง ปลานิลหนองจ้ะพี่น้องค่ะ ปลานิลหนอง อื้อหือ เนื้อหวานหวาน ปิ้งกินแซ่บแซ่บเลยค่ะพี่น้องค่ะ มื้อนี้กะสิได้เมนู ปิ้งปลานิลหนองค่ะพี่น้องค่ะ กินกับตำบักหุ่ง แล้วกะสิป่นจักจั่นค่ะ อุ้ย อีหล่าน้อย เล่นกับน้อง น้องไปใส่ละ นี่น้องนะ กินอะไร อู้ กินสตรอเบอรี่ ให้ย่ากินหน่อย โอ้ มันก็ได้ตัวนี้ใหญ่ ย่ากินหน่อย ย่ากินหน่อย อายกล้อง คนอายกล้องค่ะพี่น้องค่ะ อันนี้นี่ นะ สตรอเบอรี่นะเนี่ย เอา เดี๋ยวมื้อนี้ผู้ใดผ่านมาบ้านสาวน้อยก็แวะมากินข้าวนำกันเด้อ กินเลย จัดเลย เมนูแซ่บๆ ตำบักหุ่ง ปิ้งปลานิล จัดเลย ป่นจักจั่น สตาร์ทลง ป่นจักจั่นค่ะพี่น้องค่ะ อ่อนน้ำล้านน้อยค่ะ นี่ เพิ่นกินสตรอเบอรี่ ขี้ถี่แท้ ย่าขอก็บ่ให้กิน นี่ไง เอาให้ย่าน้อยกินด้วยนี่ ย่าขอก็ไม่ให้กิน บ่เว้ายอกบัน อุ้ย เอามาซิมได้หน่วยหนึ่ง โอ้ย ไปตลาดค่ะ ได้สตรอเบอรี่มา อ่ะ แกะเบิ่งดูอีนะ แกะเบิ่งดู แกะเบิ่งดู เคยกิน ขอไอเลย น้ำหอมบ่มัก มา มา ไหนเอามา เอาแกะเบิ่งดู เอามาซิมนิดนึง อันนี้มาไหว้ก่อนนะ มาเบิ่งมาหน่อย ชิมเลย ชิมเลย สตรอเบอรี่ อ่ะ ซิม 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 สาวน้อยกะสิซิมค่ะ ฮะ บ่ซิม บอกมาให้ย่ามา มาให้แม่มา โอ้ย เพิ่นบ่กิน ไม่อร่อยเลย นี่ค่ะ วิว บรรยากาศบ้านนอก บ้านนอกค่ะพี่น้องค่ะ ตุ้มโฮมกัน กินข้าวกินน้ำ ลูกหลานก็เล่นเล่น สาวน้อยสิซิมสตรอเบอรี่ก่อน ไม่กินเหรอ แจ่วให้ด้วยนะ ส้ม อ๋อ เปรี้ยวๆ สมพอเขาจิ้มแจ่ว แซ่บอยู่ค่ะ ออกส้มๆ จักหน่อยนะ มื้อนี้ผู้ใดผ่านมาก็มาแวะกินข้าวอยู่บ้านสาวน้อยเด้อค่ะ ที่เมนูตำบักหุ่ง ขาดบ่ได้ค่ะเมนูนี้ กินแทบทุกมื้อ ตำบักหุ่ง ปิ้งปลานิลค่ะ ช่วงนี้กะสิเข้าสู่หน้าฮ้อน บ้านเฮากะสิลงหนอง ลงสระค่ะ หาอยู่หากินปลาเนาะ เพราะว่าใกล้เทศกาลสงกรานต์ค่ะ บ้านเฮาสิเป็นแบบนี้เด้อ สิหาอยู่หากินตำลงหนองค่ะ อันนี้ก็ป้าได้จักจั่น ป้าคนงาม ป้าคนสวย ได้จักจั่นมาสู่กินค่ะ มื้อนี้สิป่นจักจั่นกิน ผู้ใดผ่านมาแวะเด้อค่ะ มากินข้าวนำกันจ้า